హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మనం ఈ మోంటెకెల్సీ ట్యాబ్లెట్ గురించి తెలుసుకుందాం. ఫ్రెండ్స్, ఈ ట్యాబ్లెట్ అనేది ఎలర్జీస్ వల్ల వచ్చే జలుబు, దగ్గు మరియు ఎస్పెషల్గా నైట్ టైంలో వచ్చే దగ్గును తగ్గించడంలో ఈ మోంటెకెల్సీ ట్యాబ్లెట్ ఏ విధంగా ఉపయోగపడుతుంది మరియు దీని సైడ్ ఎఫెక్ట్స్, కంపోజిషన్, డోసేజ్ గురించి తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, టాపిక్లోకి వెళ్ళే ముందు నేను మీ ఫార్మసిస్ట్ని. నాకు తెలిసిన ఇన్ఫర్మేషన్ను అంటే మెడిసిన్ గురించి తెలిసిన ఇన్ఫర్మేషన్ను మీతో షేర్ చేసుకుంటున్నాను. మీకు నచ్చితే మా ఛానల్ను లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. ఓకే ఫ్రెండ్స్, ఈ మోంటెకెల్సీ ట్యాబ్లెట్ను సన్ ఫార్మా వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. 10 టాబ్లెట్స్ కాస్ట్ వచ్చేసి 163 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రొడక్ట్. ఓకే ఫ్రెండ్స్, వీటి యొక్క అంటే ఈ మోంటెకెల్సీ యొక్క ఉపయోగం వచ్చేసి ఇది అలర్జీ కండిషన్స్ వల్ల వచ్చే కఫ్ మరియు కోల్డ్ మరియు రన్నీ నోస్ అంటే ముక్కు నుంచి నీరు కారడం, వాటర్ ఐస్ అంటే కళ్ళ నుంచి నీరు కారడం మరియు స్టఫీ నోస్, స్నీజింగ్, ఇచ్చింగ్, స్వెల్లింగ్ మరియు కాంజెషన్ అంటే ముక్కు దిబ్బడను తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. మరియు ఈ మోంటెకెల్సీ టాబ్లెట్ ఇన్ఫ్లమేషన్ వల్ల మన శ్వాసనాళాలు మూసుకుపోవడం జరుగుతాయి. ఆ ఇన్ఫ్లమేషన్ను తగ్గించి మన శ్వాసనాళాలు తెరుచుకునేలా చేసి శ్వాసక్రియను ఈజీగా జరిగేలా చేస్తుంది. అంతేకాకుండా ఈ మోంటెకెల్సీ టాబ్లెట్ గొంతులో ఇచ్చింగ్ వల్ల నైట్ టైంలో అంటే రాత్రి సమయంలో వచ్చే కఫ్ అంటే దగ్గును తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ఓవరాల్గా ఈ మోంటెకెల్సీ టాబ్లెట్ వచ్చేసి కఫ్ను అంటే గొంతులో ఇచ్చింగ్ వల్ల వచ్చే కఫ్ మరియు జలుబును తగ్గించడంలో చాలా బాగా పనిచేస్తుంది. ఇప్పుడు దీని యొక్క కంపోజిషన్ అంటే దీనిలో ఉండే మెడిసిన్ ఏంటో తెలుసుకుందాం. ఇందులో లివోసిట్రజిన్ 5 mg ఉంటుంది. మోంటెలికాస్ట్ వచ్చేసి 10 mg ఉంటుంది. ఈ లివోసిట్రజిన్ అనేది యాంటీ హిస్టమైన్గా పనిచేస్తుంది. అంటే హిస్టమైన్ అనేది మన శరీర కణాల్లో చేరి మన కణాలను క్లోజ్ చేస్తుంది, అంటే బ్లాక్ చేస్తుంది అన్నట్టు. ఈ లివోసిట్రజిన్ అనేది హిస్టమైన్ను తొలగించి మన కణాలకు రిలీజ్ చేస్తుంది. అలా యాంటీ హిస్టమైన్గా పనిచేస్తుంది. అప్పుడు మన ఎలర్జీ సిమ్టమ్స్ అనేది తగ్గి రిలాక్సేషన్ అనేది వస్తుంది. నెక్స్ట్ మోంటెకెల్సీ ఇది మంచి ఎల్టీఆర్ఏగా పనిచేస్తుంది. అంటే రిసెప్టర్ యాంటగోనిస్ట్ అంటే ఇన్ఫ్లమేషన్ వల్ల మన ఎయిర్వేస్ అంటే శ్వాసనాళాల్లో జరిగే కెమికల్ రియాక్షన్ను కంట్రోల్ చేసి మనకు శ్వాసక్రియ సక్రమంగా జరిగేలా చేస్తుంది అన్నట్టు. నెక్స్ట్ దీని డోసేజ్ అంటే దీన్ని ఎలా వేసుకోవాలంటే ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు, చిన్నపిల్లలు మాత్రం డాక్టర్ సలహాతో తీసుకోగలరు. మరియు ఇతర ఏదైనా మెడిసిన్ వాడినట్లయితే, ఆల్కహాల్ తీసుకున్నట్లయితే డ్రైవింగ్ చేసేవాళ్ళు దీనిని తీసుకోకపోవడం బెటర్. దీనిని అడల్ట్స్ అంటే పెద్దవారు మాత్రం నైట్ పడుకునేటప్పుడు ఫుడ్ తీసుకున్న తర్వాత ఒకటి తీసుకోవచ్చు. ఇలా ఒక 3 days వాడినట్లయితే ఈ అలర్జీ వల్ల వచ్చే కఫ్ అండ్ కోల్డ్ ఖచ్చితంగా తగ్గిపోతుంది. దీనిని నైట్ టైంలో ఎందుకు తీసుకోమంటున్నానంటే నైట్ టైంలో మెడిసిన్ అనేది ఎక్కువ పనిచేస్తుంది. అంటే ఒక 20% ఎక్కువగా పనిచేస్తుంది. అందువల్ల నైట్ టైం తీసుకోవడం బెటర్. ఈ టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ అంటే ఈ టాబ్లెట్ వల్ల ఎక్కువ సైడ్ ఎఫెక్ట్ రాకపోవచ్చు, కానీ దీని డోసేజ్ కరెక్ట్గా వేసుకోకపోవడం, టైం టు టైం తీసుకోకపోవడం వల్ల కొన్ని సైడ్ ఎఫెక్ట్స్ రావచ్చు. అవి ఎట్లా ఉంటాయంటే హెడేక్, స్టమక్ పెయిన్, డ్రై మౌత్ అంటే నోరు ఎండిపోవడం, టైర్డ్నెస్ అంటే వీక్నెస్గా అనిపించడం, స్లీప్లెస్ అంటే నిద్ర రాదు, డ్రౌజింగ్ ఇలాంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇలాంటి లక్షణాలు కనిపించినట్లయితే ఈ టాబ్లెట్ను తీసుకోవడం మానివేసి దగ్గరలోని మంచి జనరల్ ఫిజిషియన్ని కలవగలరు. మీరు ఆల్కహాల్ కనుక తీసుకున్నట్లయితే ఈ టాబ్లెట్ను తీసుకోకపోవడం మంచిది. ఓకే ఫ్రెండ్స్, ఈ టాబ్లెట్ గురించి మీకు ఒక అవగాహన రావడం కొరకే నేను ఈ ఇన్ఫర్మేషన్ చెప్పాను. దీనిని డైరెక్ట్గా యూజ్ చేయకండి, డాక్టర్ సలహా తీసుకోండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.